นุ่งสิ้นใส่เสื้อมากะแลง ย่างแล่งแตงแล่งแตงลงทุ่ง เกิบแตะเหยียบขี้ดินโดดดง เป็นจังหวะเสียงดังเตาะแตะ มนต์เสน่ห์อีสาน เป็นสาวไทบ้านเรียบร้อยเหมาะแมะ นุ่งสิ้นลงน้ำตีโป่ง นุ่งสิ้นลงน้ำตีโป่ง เป็นจังหวะรำวงว่าย้อนแยะย้อนแยะ สวัสดีค่ะ ต่ายอรทัยค่ะ วันนี้นะคะ ต่ายก็มาถ่ายทำมิวสิกวิดีโอเพลงผู้สาวสิ้นมัดหมี่นะคะ ซึ่งถือว่าอยู่ในอัลบั้มใหม่ล่าสุดของต่ายด้วยนะคะ มีทั้งสาวๆ ทั้งในเมืองแล้วก็ต่างจังหวัด มาแต่งตัวแบบว่านุ่งผ้าสิ้นงามๆ ลายมัดหมี่งามๆ อะไรเป็นเหตุผลที่ทำให้สาวๆ เนี่ยต้องมาแต่งตัวงามๆ แบบนี้นะคะ แต่วันนี้ต่ายจะพาทุกท่านไปชมเบื้องหลังการถ่ายทำมิวสิกวิดีโอกันเลย บาย แยะย้อนแยะย้อนแยะย้อนแยะ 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 เห็นแล้วผู้สาวนุ่งสิ้น ผู้บ่าวใส่ยีนส์มักบ่ บ่มีสายเดี่ยวมาโล โอ้ยเนาะ ละสิเฮ็ดจั่งใด นุ่งสิ้นละฟ้อนอยู่หน้าฮ้าน บ่เห็นหน้าอ้ายหม่องใด ต่ำหูกมากลัวสิได้ ภูมิใจละที่ได้นุ่งสิ้นมัดหมี่ อีแม่ เอาละค่ะ ภาพบรรยากาศในการถ่ายทำมิวสิกวิดีโอ เราก็อยากจะพรีเซนต์ค่ะ ด้วยการนำผ้ามัดหมี่นะคะ มาออกแบบแล้วก็มาตัดเย็บให้ร่วมสมัยนะคะ แล้วก็มื้อนี้เฮามีแบบน้องมากความสามารถอีกผู้หนึ่งมาร่วมแจมในเพลงนี้นำ นั่นก็คือน้องน้ำเตย เสียงปรบมือดังๆ ต้อนรับ เย้ นี่ พี่ได้ดีใจ น้องมาแต่งเพลงนี้ให้ในท่อนแรป มาแรปนำเองพร้อม แม่นค่ะ ซึ่งเพลงเนี่ยก็สิบ่งบอกว่า เอ้ย เฮาเป็นลูกอีสาน แต่ว่าเฮามีความภูมิใจในตัวเอง คือตอนนั้นได้รับโจทย์ไปจั่งใด จั่งได้แต่งออกมาประมาณเนี่ย คุณครูสลาเพิ่นก็โทรมาบอกว่า นาง ครูอยากได้ประมาณว่า เอาเป็นชื่นชมนะลูก เอาเป็นชื่นชมผู้หญิงที่เขามีความแบบอนุรักษ์วัฒนธรรมบ้านเรา อีสาน ชมเพิ่นว่าเพิ่นมีความสวยความงามในแบบของเพิ่น บ่ต้องใส่เสื้อเอวลอย ประมาณนี้ บ่ต้องใส่สายเดี่ยวเพิ่นก็งาม อิหยังประมาณนี้ค่ะ โอ้ย จะแม่นงามคักงามหลายละคำแพง ผู้สาวแก้มแดงสิ้นมัดหมี่ มองมุมใดเจ้าก็สวยและดูดี แฮ่งใส่สิ้นมัดหมี่แฮ่งถืกใจ บ่ต้องแล่นนำยุคนำสมัยนี้ กล้านุ่งสิ้นมัดหมี่ ออนซอนหลาย อนุรักษ์วัฒนธรรมบ้านเฮาไว้ บ่ต้องแคร์ผู้ใด ถ้าถามต่ายว่า พอได้ฮ้องเพลงนี้แล้ว ต่ายอยากบอกให้น้องๆ ทุกคนได้ฮู้ว่าความเป็นเฮา ความเป็นอัตลักษณ์บ้านเฮา ความที่ว่าเฮาใส่ผ้าสิ้นมัดหมี่ เฮาเอามาอะแดปต์ใส่ในยุคสมัยใหม่ อยากให้น้องๆ ทุกคนน่ะภูมิใจในความเป็นลูกอีสาน ภูมิใจในความเป็นข้าวเหนียว ภูมิใจว่าเฮาใส่ผ้าสิ้นมัดหมี่บ้านๆ นี่มันเป็นอิหยังที่แบบว่าพ่อแม่เฮาพาเฮ็ดมาตั้งแต่แรกๆ อยากให้น้องๆ ทุกคนได้ฟังเพลงนี้ไปพร้อมกันนะคะ แล้วก็ร่วมอนุรักษ์ผ้ามัดหมี่ แล้วก็วิถีชาวบ้านของเฮาไว้ดนๆ เด้อค่ะ นุ่งสิ้นใส่เสื้อมากะแลง ยิ้มแป้งแซงด้วยความภูมิใจ ไผว่าข้อยล้าสมัย เป็นเทรนด์ใหม่กำลังมาแรง ผู้สาวนุ่งสิ้นยุคนี้ เบิ่งแล้วดูดีเรียบหรูดูแพง นุ่งสิ้นละลงน้ำตีโป่ง นุ่งสิ้นลงน้ำตีโป่ง เป็นจังหวะรำวงว่าย้อนแยะย้อนแยะ แยะย้อนแยะย้อนแยะย้อนแยะ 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 ก็จบไปแล้วนะคะ สำหรับภาพบรรยากาศของการถ่ายทำมิวสิกวิดีโอเพลงผู้สาวสิ้นมัดหมี่นะคะ อู้ เป็นจั่งใดแน่ หวังไว้ว่าทุกคนฟังเพลงนี้แล้วก็สิชื่นชอบไปนำกันพร้อมกับต่ายและทีมงานของเฮานะคะ เพราะว่าวันนี้เราตั้งใจถ่ายทำกันมากๆ นะคะ แล้วก็ในอนาคตต่อไปนะคะ ต่ายเองก็หวังว่าน้องๆ ทุกคนนะคะ จะรู้สึกมั่นใจแล้วก็ภูมิใจในการที่จะนำผ้ามัดหมี่ตรงนี้นะคะ มาประยุกต์ใช้ให้เข้ากับยุคสมัยนะคะ แล้วก็เป็นการช่วยกันอนุรักษ์ผ้าพื้นบ้าน ภาษาพื้นบ้าน วิถีพื้นบ้าน อิหยังที่มันเป็นแบบบ้านๆ เฮา แบบอีสานบ้านเฮานะคะ มันมีคุณค่าต่อจิตใจมากๆ นะคะ เพราะฉะนั้นวันนี้นะคะ ก็ขอฝากเพลงผู้สาวสิ้นมัดหมี่ให้ทุกคนได้ฟังอย่างมีความสุขอย่างม่วนๆ นะคะ แล้วก็ร่วมอนุรักษ์ไปพร้อมกันค่ะ มีความสุขหลายๆ เด้อจ้า ภูมิใจละที่ได้นุ่งสิ้น มันก็มันฟิน